কামলৈ ওলাই যাওঁ মই আহোঁতে কিবা লৈ আহিম তই ঘৰত থাকিবি দেই আজি কাম কৰা মানুহ এটা পালে ভাল আছিল দাদা কিবা কাম কৰিব আছিল নেকি কাম কৰিব লগা বহুতো আছিল তই কৰিব পাৰিবি জানো হয় দাদা পাৰিম কি কাম আছে আপুনি দিয়ক বল পিছে খালো দে কুটি কুটি শুনিম দে এই বোন এই বেৰা ভাঙি গৈছে হয় ভাল কৰিব পাৰিবি জানো দাদা কি কাম আছে দিয়ক পিছে তুমি কামত লাগি যোৱা হয় দাদা দাদিয়ে মাতিলে তই ইয়াৰ লগতে থাকাটো ইয়াক দাদিয়ে মই মাতিলে তই ইয়াত সুবিধা তই ধৰি থাকিবি মই যাই আছো जो सांझ ख्वाब देखते नैना बिछड़ के आज रो दिए हैं यूं नैना जो मिल के रात जागते थे नैना शहर में पल के नीचते हैं यूं जुदा हुए कदम शहर में पल के नीचते हैं जुदा हुए कदम जिन्होंने थी ये कसम मिलके चलेंगे हरदम अब बांटते हैं ये गम भीगे नैना जो खिड़कियों से झांकते थे नैना घुटन में बंद हो गए हैं কি হৈছে তোক হস্পিটেলত লৈ যাব লাগিব বল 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 তই টেনচন নল'বি তই টেনচন নল'বি বল বল सांस हैरान है मन परेशान है क्यों रुआ सा क्यों निराशा है आस हारी हुई क्यों सवालों का उठा सा दिल